진단 조치 방법에 대해서 제가 취했던 방법에 대해서 한번 말씀드려 보겠습니다. 자, 일단 전원을 빼고 시작을 할게요. 자, 이렇게 제가 이렇게 장치를 좀 커스텀을 해놨는데 이거 하실 분들은 이걸 하셔도 되고, 일단 전반적으로 이 기계는 큰 소음이 이제 안 납니다. 자, 한번 어디 부분을 손 봐서 소음이 사라졌는지 한번 알아보도록 할게요. 자, 분명히 소리 나는 부분은 움직이는 부분이겠죠. 물소리밖에 안 나지 않습니까, 현재? 분명히 소리 나는 부분은 모터일 것이고, 모터가 돌아갈 때 임펠러를 돌리거든요. 임펠러 부분에 뭔가 걸린다는 겁니다. 그럼 그 부분을 좀 찾아봐야 될 것 같아요. 근데 처음 샀을 때 소리가 난다 하면 그건 어디 임펠러에 이끼가 끼지는 않았을 거고, 뭐 슬러지나 이런 걸 껴서 소리가 나는 건 아닐 겁니다. 그렇다면 그 제품이 사출이나 플라스틱 부분을 뽑아낼 때 이제 하나씩 뽑는 경우도 있지만 여러 개를 뽑고 그걸 이제 잘라내면서 그 맥기, 그러니까 돌기 부분이 나타나게 되는 거죠. 그 돌기 부분을 마감 처리를 제대로 하지 않으면 이제 그게 임펠러가 돌면서 소리가 나게 돼 있는 것 같아요. 그래서 제 경우에는 한번 제품 보면서 설명드리도록 할게요. 이 부분은 이제 분리가 되는 것이고, 이렇게 해서 물을 좀 뽑아주고, 자, 눌러서. 자, 보시면 여기 임펠러가 보이지 않습니까? 이 해안 거는 이렇게 임펠러 부분이 분리가 되게, 원래 임펠러 부분이 분리가 돼야 되는 게 정상인데, 뭐 아마존 제품이나 이런 걸 보면 이 임펠러 부분이, 자, 요 임펠러 부분을 한번 이렇게 자꾸 뽑으시면 돼요. 이렇게 자꾸. 이렇게 보시면 여기 이제 이렇게 잡고, 이게 자석이거든요. 자석인데 이제 자석의 음극과 양극이 막 왔다 갔다 하면서 이게 돌게 되어 있습니다. 이렇게. 근데 이제 걸리는 부분이 여기 부분 살펴봐 주시고, 여기 걸리는 부분이 있는지. 여기 잘 만져보면 맥기가 이제 튀어나온 게 있어요. 제 제품에는 요 부분, 이쪽 옆에 부분, 요 부분에서 이렇게 만져보시면 맥기가 있어요. 돌기가. 그래서 그 부분을 좀 칼로 이렇게 부드럽게, 요 딴 쪽과 높이가 이제 비슷하게 이렇게 돌면서 요 부분이 계속 이 벽 쪽을 이렇게 걸리는 거더라고요. 그래서 이 부분을 맥기를 이렇게 칼로 다듬어 주니까 소리가 안 나게 되더라고요. 그래서 소리 나는 부분은 구동되는 부분이겠죠, 당연히. 그러니까 이 부분 한번 뽑아서 한번 손으로 이렇게 만져보시면 느껴질 겁니다. 그게 톡 튀어나왔지 않더라도 미세하게 나와도 이 구멍에 걸리더라고요, 계속. 그러니까 자세히 보시고 이 부분, 손톱으로 이렇게 했을 때 걸리는 부분이 분명히 있을 겁니다. 소리가 나는 분에 한해서. 그럼 그 부분을 칼로 이렇게 좀 다듬어 주세요. 그러면 소리가 전혀 안 날 것입니다. 자, 장착해보고 한번 소리가 나는지 한번 보겠습니다. 이렇게 물을 끌어와야 되니까 요거를 또 장착을 해주고요.
자, 저는 한번 꽂아보겠습니다. 자, 모터 돌아가고 물 올라가고 있습니다. 이렇게만 해도 소리 안 나지 않습니까? 물 빨아서 올라 들어가고요. 모터 잘 돌고 있습니다. 자, 물 들어갑니다. 자, 물 들어가고 전혀 소리 안 나지 않습니까? 예, 이상 해양 602 거리식 여과기 소음을 해결하는 방법에 대해서 알아봤습니다.